大家好，歡迎嚟到希希嘅頻道。今日我哋介紹輕鐵615支線嘅車站。屯門碼頭、美樂、蝴蝶、輕鐵車廠、龍門、青山村、青雲、離琴、石牌、新圍、良景、田景、建生、青松、蛇人、兆康。我下次再介紹其他輕鐵路線嘅車站啦，拜拜！大家記得同subscribe呀〜